So, okay, yeah, I'll try to explain at the end, okay? Like, who asked? Gayatri asked, basically. I'll try to explain at the end because I don't want to waste the time of those students who have understood it properly. And basically, this phase is nothing but you are having only one more month, right? So, I'll try to cover it at the end. So, you will, the people who want to listen it, they can wait for a while and listen. They will. Yeah. Why we so much less strength? First it was like 100 almost. Okay. We need only top 10 rankers, right? Who will get into Krishna University and BR juniors, basically. So we need only 10 people from this. Even I don't know that. Even I knew that whenever you start a coaching center, like in anything, basically, initially we have a so much amount of energy. And that energy's main reason is your friends. When your friends start going into some coaching institution and some other things, basically you start to you will try to pretend, basically you try to act that you are sincere, you are so desperate to towards certain examinations. Basically, over the period of time, your mind and heart cannot be so much persistent towards that goal. So I think I want to tell a golden principle. This is the research conducted by the Stanford University. Basically, they'll tell that if you want to be the top 1% in business, in education, or in any competitive examination, it's very easy. The reason is only 10% of the people in any competitive examination are so passionate, so desperate, and so dedicated towards the examination, basically. And even if they do not have any resources, like if you have such a golden resource, nothing but the internet, even they are not having that this facility also. There are a lot of my friends pursuing their B along with mine. They didn't even took coaching also. But the reason behind their success is they are so desperate to get into Usman University to get the one of the best rank and to get into the top college. Okay? So I want you people to be stable. You should be endure enough that you should attend each and every class basically. You have what like you have slow internet connection. I have recharged another 100 rupees pack, bro. And it's Airtel and it's very well in my it's showing that it is consuming almost 200 KB per second. How can you people tell that? I think there is one of my friend in this class, so I'll ask him. Uday, is it audible? Hello, Uday? Yeah, Uday, is it audible or not? Yeah, okay, right, okay. It's okay, right? I need only like single digit people, like 10, let 10 or less than 10 people. I definitely know that after 15 days or 20 days after the completion of couple of subjects, most of the people will leave this class. And I need only those people, and I'll make any one of you people as a straight ranker, which means that single digit, and you will definitely get into the university. Either it may be Usmania or it may be JNU. Basically, university depends upon your like mind. Basically, at that point of examination, how your mind starts thinking and the approach towards that problem during the examination all is a deciding factor. So basically, up to that, I can prepare yourself. I'll prepare yourself so that you will get into the university, which means that top 25 rank. But I may not assure that you will get Usmania because it needs single digit rank. Basically, I'm an OC student, so I need to crack the examination with only single motor that top three only. I cannot assure that if even if I get top fourth rank, I may get. It's not like that. Only should get top third rank if you are in a general category. Basically, my luckiest thing is in at the previous academic year there was 2 seats extra basically, so I got like that. So if there is any general candidate, I want to say that you should always aspire for top three only. Even if you get another basically like fourth rank, you will completely destroy your future because there is a lot of difference between Usmania and JNU. I don't want to criticize any of the universities because each of them is it's to extent, but when it comes to civil engineering, Usmania is beautiful basically. So I think most of the people are Usmania, like civil only. So I wanted to and again I wanted to tell one thing. Basically, you people don't know about Usmania basically. How will be change in deflection due to action? Okay, I'll explain it. First thing, I want to create a curiosity in your people. Okay, so basically, even I don't know that even being a person
in old city, especially in the area of Charminar, where there are a lot of buses, and the distance between Usmania and to my house is like almost like 5 to 10 kilometers. From childhood, I've never went into Usmania University because I'm not interested. Yeah, I don't even know what is Usmania University. I just used to think that it is kind of a university for only post graduation, PhD kind of thing. So, during my COVID scenario, I just went once only. Like when the examination was declared that they will cancel the examination and they will postpone it, like in the month of July or something like that. I went to Usmania University on my birthday, basically May 7th. My birthday has ended basically. So May 7th, I went on my birthday. At that point of time, trust me, there were some classes going on in Usmania University. There are a couple of seniors who knew me and I know them. I get into the class and I've listened to a few of the professors, and even some of the professors are also caught me in the class that like you are not the person over here. So it was a very good experience. What I mean to say is, Usman is some kind of different world, friends, because it's completely different. You will transform in a different mindset. Basically, I'm very, very normal person when it comes to diploma. I've never, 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 ever touched a single book of Radiant or Falcon during the diploma. I've just as you all know, like one day batting kind of thing. And even mine was like half day batting. Just before the examination, I used to study for like if there is an examination 9, I used to wake up at 6, 4, and from 4 to like almost 7, I used to continuously study basically, and I used to pack my bags and come to the examination hall. It's happened due to our SBDit problem also, because SBDit is it gives a very loose questions and it gives marks easily basically. So what I mean to say is, even if you are having certain regrets, as like of me, like I have not studied diploma and I have reached and have doesn't reached my potential, I have not proven to anyone. Even I think even most of the people are like me only. We are having some kind of regret on ourselves only because we are having the time, we have the time, we have the resources, and we have a lot of things like good friends and all these things. But even we didn't utilize the time and the resources. But in future, we'll definitely regret about it. Even if you like few of the people in this class, even if they get the Usman University in the initial first semester, basically the third semester, nothing but the 2-1 semester, you will face a lot of issues with the regular students, like inter students, like those who went to the Usman University pro inter. Basically, they are so sharp. They're so fast. Their aptitude, basically aptitude is nothing but facing a new problem and providing like and finding the solution for that. So they are having so much IQ, so much IQ. Basically, the strength of the diploma people is we understand the concepts very well. When it comes to the application, we fall. Okay, is it right or wrong? Right or wrong, Japan. When it comes to understanding the concept, we definitely understanding the concept very clearly. But when it comes to application doesn't mean that stress equal to force by area, force is this area. It's not like that. Application of that concept in a practical problem, or if some professor give a problem to us, even we, for example, we have not even tried that problem, solved that problem in previously. So it comes as a like new question, new problem. So what we say, it's out of syllabus. Basically, for diploma people, it's very, very common that it's like saying out of syllabus. Basically, even after recent examination also, I'll definitely assure that most of the people say that it's out of syllabus basically. But it's not like that. It is everything is interrelated, and they are so intelligent than our people. So everything is like not out of syllabus. It's like basically we understand the concept very well, but the inter students are like so aptitude based. They are having so such IQ. So what I mean to say is, this phases, even if you prepare 1 month so thoroughly and so efficiently, you will definitely may not like, even if you do not got Usmania and JNTU, your hard work doesn't get destroyed. You at least you will not have that regret that यार काश मैं वो वक्त वो करता वो समय वो करता. You should never say this word like अरे यार. This is very, I don't like this word, appakli jeste bondu, regret undi, ilanti words eppudu vaadu. So every time use it efficiently, accurately. Like you should not cheat yourself. That's it. You should not cheat yourself. The only thing is you should not cheat yourself. If your friend sitting beside you, if he understand the concept very well fastly and he applies very well and he is getting good marks in tests, like जाने दो यार क्या होता.
हमारा लाइफ है, हमको देखना है बेसिकली. यू शुड यू आर हैविंग सर्टेन पाथ, यू आर बॉर्न विथ सर्टेन क्वालिटीज, यू हैव सर्टेन मेरिट्स एंड डिमेरिट्स, अंडरस्टैंड देम, एनालाइज देम, सॉल्व देम इन सच ए मैनर दैट यू शुड मेक योअर स्ट्रेंथ टू नेक्स्ट लेवल. At the same time, you should balance it with the weaknesses, and certain point of time, you should make both of them equal. So this should be our life's motive. Like, so we take an example. Initially, I was an introvert. Like, I'm telling all these things because you should get a curiosity towards ECET examination preparation. So earlier, I was an introvert student. Introvert means basically, I don't chat with the people, I don't talk with the people, and I'll completely like sitting like idle basically, like understanding the concept, practicing, like you can call me as a sadhubidda antaru kada, so it's like that only, it's like nerd kind of thing. But when I get into the coaching institute, like one of the reputed institute in Telangana, which is located in the Koti, what happened over there was I started seeing people, they were so curious, so desperate, so dedicated towards the ECET examination paper. And if I need to get some information regarding ECET, I should speak with them. I should communicate with them. Yes or no? Once tell me in the chat box, yes or no? Yeah, you should, like, if there is a one friend and we start discussing, like, are macha ettundadra itla chadavalra idi chadavalra edi markulra ante, it's not a good communication skill. Basically, you should understand the brain, functioning of a brain of another person. Before that, you should understand the human psychology. Like, if you are a, like, say it as an example, there is Virat Kohli, like, who wants to speak with you, and you went over there and you are telling about the chess. अरे यार चेस में क्या होता है, ये ट्रिक होता है, वो ट्रिक होता है. इफ यू से लाइक दिस थिंग लाइक अरे वाड़ ग्रैंड मास्टर अंड दाने तरह कोनेरी हंपे अंड दाने तरह हंपी अंड दाने इंटरेस्ट वस्तुदा रादु. सो यू शुड चैट विद द सम पीपल, यू शुड स्पीक विद द पीपल इन देर एरिया ऑफ इंटरेस्ट, यू शुड पुल बैक देम, यू शुड grasp their hearts and minds and their attention towards you. For that, you should develop the good communication skill. It doesn't mean that it is having a good English, basically, yes or not? It doesn't mean that you are having a good English. It means that whatever may be the language of the language is just as a medium. Whatever you are using, it's okay. But the point being is, you should first of all, you should be courage, confident, and so competent, so that you should speak with the people and you should grab their attention. Once you become closer to them, they start sharing the information. So that was the changing moment of my life. So what I have did at that point of time, even I was average at my studies, but I was so bad at communication skills, so bad at speaking with the people. But I maintained it slowly and day by day when I spoke with a lot of people. Basically, like on a daily basis, I'll meet like around 25 to 50 new people, and I'll make like at least 10 strong bonded friendships basically. So that was the reason that even if you see our Telegram channel, there are 250 people. The reason for that is basically I have a large kind of network, and the reason is network is net worth. Is it audible or not? Network is net worth. The how much you have the network, it's nothing but that much amount of net worth is having with you, that amount of value you are adding into the life. So I wanted to say that understand your strength, understand your weaknesses, balance them, and go through the preparation. Do not have a comparison with you and your friends. Even if you have a friend with like who is having a percentage of like 65 or 70, and you are having a percentage of semester 95, but suddenly due to the last month's preparation, he is getting a test series top. Like if he is in the top 10 and you are not even in the top 100, you shouldn't feel so insecure. You shouldn't have that insecure feeling. Even I had that insecure feeling during the preparation. Like some of my friends who even I explained certain concepts to them, and they were getting very good marks rather than me. So what I did is, initially I got disappointed, I got sad, I got felt insecure, I have that inferiority complex. But like as I was moving on, I got that simple fundamental of that when you have certain opinions about others, and when you start arguing with the people, you will
definitely do not get anything. But when you start investing on yourself, when you start thinking alone, when you start developing yourself, you will be getting a far results, nothing but exponential results within yourself. So hence, I'll strongly recommend that understand your mind, understand your strengths and weaknesses, work on it. Definitely in this 1 month, you can shift your TRR college to Usmanja, TKR to Usmanja, JNJP to Usmanja, MSF Tank to Usmanja, or any other normal college to Usmanja University. It's just the matter of patience, persistence, and dedication. So that's the reason that I'm fixing the schedule of class like around 1 to 2 hours, because you don't at all want to waste your time. The reason for here is I want to give certain important points. I'll ask only one question: whether my notes are beautiful or not. I need only one answer, like whether my notes are beautiful or not. Yes, whether my notes are informative, like it consists of every point. If I'll definitely tell you, even if you have some, like I'll share some of my friends' notes, they will do not have this all this kind of like yellow marks, highlighting marks. Some of the points are right after. So what I've did is I've like roughly I can say like I've practiced 5,000 to 10,000 questions. You may think that it is impossible, but I've in those 3 months I think I've almost crossed 8,000 questions. So whatever the knowledge that I have cumulatively acquired throughout the practice, I have invested in my what, in my book basically. So your notes should be like trust me, it should be beautiful enough to at least you should understand and you should have a curiosity to read it. So it should be beautiful enough. Second thing, it should be informative. And the third and the most important thing is it should be very concise. You should not write Bhagavatam or Bhagavad Gita or Ramayana something. You should have very concise notes. So that's the reason that I am writing in a very small manner in beside of a certain concept. I am writing right and left. The reason for this, I don't want to make book bulky. Scientifically, when you have a big book, you tend and you pretend that yaar mere ko aata hai wo kai ko padhna fir se like dobara dekhenge par wo dobara kabhi nahi aata. You know it, right? You know it. Kal ke reso aaj ke reso. Yeah, I'll share my notes, but it takes time, because even you know that like almost 10th of material is like around 10, like it's all about 100 pages basically. I cannot scan that at a one day. So I'll tell in these classes, you should take the screenshots, okay? I wrote the short notes, but I'll definitely do not provide to YouTube, because you should write your short notes. Short notes are nothing but writing the notes in a short manner. How you can write the short notes? When you understand the concept very well and you write certain aspects of this concept which you are not understanding or else you are not remembering, then only you should write certain concepts into your short notes. But it completely depends upon you, right? When it comes to comprehensive notes like classroom notes, I can provide you, because it is same for everyone. And when it comes to my notes, it's extraordinary. It's to next level. But when it comes to short notes, each and everyone has a different kind of mindset and different kind of people. Basically, when it comes to me, I'm very good at visualization, understanding the physical and mathematical significance. But I'm very weak at what? Memorization. So what I used to do, I used to write all the key points, all the data in one book. But when it comes to you people, you may be reverse basically. You may not understand the concept, but you may have a strong memorization. So hence, you do not require short notes at all. You should understand the concept very well from the classroom notes. And you are like inborn talent. You are having the ability to remember, right? So it depends upon the people to people. Okay, let's start class. I think it's too late. Like I think I have spoken for around 10 minutes, right? So let's start class. Let's start. యార్ వేర్ ఇస్ ద ఇన్షట్ అదే ఒక్కసారి చెప్పండి మీరు, నాకు ఆల్రెడీ ఉస్మానియా వచ్చేసింది. నాకు దీన్ని మీకు చెప్పడం వల్ల నాకు ఒక్క రూపాయి రాదు, ఒక్కటి కూడా యూజ్ కాదు. ఈ టైంలో నేను చాలా పనులు చేసుకోవచ్చు. ఇక్కడ వెంటిలేషన్ కూడా లేదు. ఒకసారి మీరు చూస్తే డోర్ మూసుకొని కూర్చున్నా, మీకు సౌండ్ వస్తుందని చెప్పి చెమటలు వస్తున్నాయి ఎండాకాలంలో. నాకు ఏం వస్తుంది చెప్పి చెప్పడానికి. ద రీజన్ ఫర్ షేరింగ్ లైక్ ఐఎమ్ సో హ్యాపీ, బికాస్ లైక్ ఎప్పుడైతే నేను ఒక కాన్సెప్ట్ని ఒక స్టూడెంట్కి ఎక్స్ప్లెయిన్ చేసి ఆ స్టూడెంట్ నాకు అన్న ఈ కాన్సెప్ట్ ఈ విధంగా నేర్చుకోలేదన్న, నాకు చాలా మంది చెప్తున్నారు కదా. ఫస్ట్ రోజు నేను ఒక కాన్సెప్ట్ చెప్పిన, ట్రూ స్ట్రెస్ స్ట్రెయిన్ కర్వ్ అనే ఒక రీసెర్చ్ కాన్సెప్ట్. నిన్న నేను ఏదైతే స్ట్రెస్ స్ట్రెయిన్ కర్వ్ ఉందో స్టాండర్డ్ టెక్స్ట్ బుక్ లో కూడా లేని విధంగా చెప్పిన. ఈ రోజు నేను పాయిజన్స్ రేషియో అట్లా చెప్పాలనుకుంటున్నా. సో ఇలా నాకు డైలీ ఒక్కో కాన్సెప్ట్ అయినా మీకు ఒక డిఫరెంట్ పర్స్పెక్టివ్లో నేను మీకు ట్రై చేయాల్సింది నాలెడ్జ్ పెట్టి, నేను మీకు ఆలోచిస్తే నేను మీకు నాలెడ్జ్ షేర్ చేస్తే ఒక పర్స్పెక్టివ్ నేను ట్రై చేస్తున్నా. పర్స్పెక్టివ్ ఏంటి అంటే ఒక కాన్సెప్ట్ని ఏ విధంగా అప్రోచ్ అవ్వాలి, ఒక ప్రాబ్లమ్ని ఏ విధంగా నేను ఆ ఎబిలిటీని నేను యాక్చువల్గా ఐ డోంట్ వాంట్ టు మేక్ యూ యాజ్ ఏ ఈజీ టాపర్స్, ఐ వాంట్ టు బ్రింగ్ యూ యాజ్ ఏ
engineers, actual engineers, real engineers. I want to see everyone as a Steve Jobs. I want to see everyone as a Elon Musk. I want to see everyone as a what? Satya Nadella and etc. You should be, I'm not telling that you should be a software engineer or some other thing. You should be a real engineer. You should, actually engineers who pursue engineering. Engineering means innovation, design, problem solving. It's completely depends upon the fundamentals. You should have a kind of mindset. You should have a kind of processing unit in your mind in which if you give an input, nothing but if you give a problem, it should process and it should give a solution. So I wanted to develop that kind of mindset. So text and textbook. Basically, I wanted to tell you that there is only 1 month left. ఈ టైంలో ఇన్స్టిట్యూట్ నోట్స్ కూడా ప్రిపేర్ అయితే ప్రిపేర్ అవ్వండి, ఎందుకంటే చిన్నగానే ఉంటుంది. వాట్ హైలీ రికమెండ్ ఇస్ ఈ సెట్ ప్రీవియస్ ఇయర్ క్వశ్చన్స్ తెలుసా? ఈ సెట్ ప్రీవియస్ ఇయర్ క్వశ్చన్స్ అనేది ఒక్కసారి మీరు ఆలోచించండి. మా ఫ్రెండ్స్ చాలా మందిని అడిగిన, బేసిక్గా ఈ సెట్ స్టార్ట్ అయ్యి 10 మంత్స్ అయింది, సారీ 10 ఇయర్స్ అయింది. ఈ 10 ఇయర్స్లో ఒక ఒకసారి టీఎస్ అనుకుందాం, ఈ టీఎస్లో 2000 క్వశ్చన్స్ ఉంటాయి. మళ్ళీ 2015 నుంచి ఏపీవి మళ్ళీ 5 పేపర్స్ ఎక్స్ట్రా, అంటే అదొక దగ్గర ఎంత, అదొక 1000 క్వశ్చన్స్, అది 2000 క్వశ్చన్స్, అది 5 అంటే అదొక అంటే 3000 క్వశ్చన్స్, అంటే 3000 క్వశ్చన్స్ ఆల్రెడీ నీ దగ్గర ఒక క్వశ్చన్ అనుకుంది ప్రీవియస్ ఇయర్ క్వశ్చన్ అని. ఆ 3000 క్వశ్చన్స్ మనం సరిగ్గా చేయనప్పుడు టెక్స్ట్ బుక్ చదవడం ఎందుకు, నోట్స్ చదవడం ఎందుకు? నేను చెప్పేది ఏంటంటే, నేను యాక్చువల్గా నేను ఏమనుకుంటున్నా అంటే, ఈ స్ట్రెంత్ ఆఫ్ మెటీరియల్ ఫ్లూయిడ్ మెకానిక్స్ ఈ 2 సబ్జెక్ట్స్ ఏవైతే చాలా మందికి ప్రాబ్లమ్ వేస్తుందంట. సో ఈ 2 నేను నీట్గా కాన్సెప్ట్ ఎక్స్ప్లెయిన్ చేస్తాను. నేను నెక్స్ట్ మంత్ నుంచి ఏం స్టార్ట్ చేస్తాను అంటే సిటిక్యూ అంటే కాన్సెప్ట్ త్రో క్వశ్చన్ అంటే ఏంటి అంటే, నేను డైరెక్ట్ ఒక ఈసెట్ క్వశ్చన్ తీసుకుంటా, దాంట్లో ఉన్న కాన్సెప్ట్ ని ఎక్స్ప్లెయిన్ చేస్తే ఆ క్వశ్చన్ ఏ విధంగా అప్రోచ్ అవ్వాలని చెప్తా. బాగుంది ఐడియా. ఓకే, ఇప్పటివరకు ఎవరు చేయలేదు ఇలా, నేను చేద్దాం అనుకుంటున్నా. బాగుంది ఐడియా, సూపరా. యా ఓ ఫుల్ రెస్పాన్స్ వస్తుంది కదా దీనికైతే. యా నాకు ఎందుకు రెస్పాండ్ అవుతుంది, చాలా మంది తెలుసా, ఇప్పుడు నేను క్వశ్చన్ ప్రాక్టీస్ సిరీస్ స్టార్ట్ చేసిన అనుకో చాలా మంది వస్తారు, ఎందుకంటే వాళ్ళకి సోది వద్దు అనిపిస్తుంది. ఇంకోటి అలా తప్పేమో లేదబ్బా, ఎందుకంటే నాకు చాలా మంది పెట్టారు మా జూనియర్స్ కూడా, అన్న నేను చెప్పింది కొంచెం నేర్చుకున్నా అన్న, టైం వేస్ట్ చేయడం ఎందుకు, నేను ప్రాక్టీస్ క్వశ్చన్స్ చేపిస్తూ వస్తా అన్నాడు. సో నేను ఏమనుకుంటా అంటే, మంత్ ఎండింగ్ కల్లా ఎస్ఎంఎఫ్ మైకో కొటేషన్ అనుకో, నెక్స్ట్ మంత్ నుంచి నేను ఎందుకంటే నెక్స్ట్ మంత్ ఫైనల్ మంత్ కాబట్టి ప్రాక్టీస్ అనేది ఇంపార్టెంట్ కాబట్టి నేను కంప్లీట్ ఎట్లా అంటే జబర్దస్త్ చేసాం. ఇప్పుడు నేను ఏం చేస్తాను సార్, ఫస్ట్ నేను రివర్స్ ఆర్డర్లో వస్తాను. ఫర్ ఎగ్జాంపుల్ మీకు చెప్తాను ఇంట్రెస్ట్ కోసం, నెక్స్ట్ మంత్ 1st of June ఫర్ షూర్, 1st of June ఫిక్స్ ద డేట్ ఇన్ యువర్ గూగుల్ క్యాలెండర్ ఆర్ ఎనీ అదర్ క్యాలెండర్. జూన్ 1st నుంచి మనం ఎలా సాల్వ్ చేద్దాం అంటే, ఫస్ట్ 2020 టీఎస్ పేపర్ తీసుకున్నాం, 2020 టీఎస్ పేపర్ తీసుకొని సివిల్ ఇంజనీరింగ్ లో ఫస్ట్ క్వశ్చన్ ఉంటుందా, ఆ ఫస్ట్ క్వశ్చన్ ని సాల్వ్ చేసుకుంటూ వెళ్ళిపోదాం, సాల్వ్ చేసుకుంటూ వెళ్ళిపోదాం, సాల్వ్ చేసుకుంటూ వెళ్ళిపోదాం. ఎప్పటిదాకా? ఈవినింగ్ 5 నుంచి ఈవినింగ్ 8 వరకు 3 అవర్స్ నేను చెప్పడానికి రెడీ. ఆ ఈవినింగ్ 5 to 8 ఆ 3 అవర్స్ ఆఫ్ టైంలో, ఇప్పుడు నార్మల్గా నేను నాకు తెలియక అడుగుతున్నా, నీకు ఎగ్జామ్లు ఎన్ని అవర్స్ ఉంటుంది, ఈసెట్ 3 అవర్స్, 3 అవర్స్ లో ఇంజనీరింగ్ ఎంత, సగం ఇంజనీరింగ్ సగం అన్నప్పుడు నువ్వు ఇంజనీరింగ్ కి పెట్టాల్సిన టైం కూడా సగమే కదా, అంటే ఎంత, 180 మినిట్స్ లో 90 మినిట్స్ అంటే 1.5 అవర్ అంటే మనం నేను చెప్పే 5 to 8 క్లాస్ ఏదైతే ఉందో అందులో ఫస్ట్ 90 మినిట్స్ లో మనం క్వశ్చన్ పేపర్ ని సాల్వ్ చేస్తాం, నెక్స్ట్ 90 మినిట్స్ లో దాన్ని ఎక్స్ప్లెయిన్ చేస్తాం, ఆ క్వశ్చన్ పేపర్ ని ఎక్స్ప్లెయిన్ చేస్తా. బాగుంది ఐడియా, ఆ కాన్సెప్ట్ ఎక్స్ప్లెయిన్ చేస్తా. బాగుంది ఐడియా, ఒకసారి చెప్పండి. సో ఈ విధంగా మనం చూసుకుంటే డైలీ ఒక్క పేపర్ అయినా కానీ 30 డేస్లో 30 పేపర్స్ అవుతాయి ఈజీగా. 30 ఎట్లా అంటే చూడండి, 20 ఎస్పీ ఫర్ ఎగ్జాంపుల్ మాది 20 టీఎస్, దాని తర్వాత 20 19 టీఎస్, 20 18 టీఎస్, 20 17 టీఎస్, 20 16 టీఎస్, 20 15 టీఎస్, దాని తర్వాత 20 20 20 ఏపీ, 20 21, ఇట్లా మనం చూసుకుంటే ఆల్మోస్ట్ 15 16 17 18 19 20, అంటే 6 పేపర్స్ ఉన్నాయి కదా టీఎస్ ఏపీలో. 6 ప్లస్ 6 12 కాబట్టి ఫస్ట్ 12 డేస్లో ఏపీటీఎస్ ఫామ్ అయిన తర్వాత వచ్చిన పేపర్స్ ఉంటాయి. మళ్ళీ మనం ఏం చేద్దామంటే, ఆ లాస్ట్ 15 డేస్ ఉంటుంది కదా మనకి, ఆ లాస్ట్ 15 డేస్లో నా షార్ట్ నోట్స్ ఎక్స్ప్లెయిన్ చేస్తా. నేను నా షార్ట్ నోట్స్ చూపిస్తా, ఒక్కొక్కరు నేను ఒక్కటి చెప్తా పక్క మీరు లవ్లో పడిపోతారు నా నోట్స్ చూసి. కనబడుతుందా బా, బాగుందా నోట్స్ బాగున్నా, నీట్ ఉన్నా, నాట్ క్లియరా? వన్ సెకండ్, నేను బ్యాక్ కెమెరా ఆన్ చేస్తున్నాను.
కనబడుతుంది, ఇప్పుడు కనబడుతుందిరా. అంటే మరీ అంత స్ట్రాంగ్ గా కనబడకపోయినా లైట్ గా కనబడినా చాలు. అంటే నీకు కనబడుతుందా బేసిక్గా కొంచెం కొంచెం అవుట్లైన్ అయినా, రెడ్ పెన్ కానీ నేను రాసిన విధానం కానీ కనబడుతుందా ఫ్రెండ్స్? ఒకసారి చెప్పండి, బాగుందా లేదా ఒకటి చెప్పండి. ఎంత చిన్నగా రాసిన, ఎందుకంటే బర్డెన్ క్రియేట్ అవ్వదు. ఒక్కసారి చూడండి ఇది ఎంత, ఏం తెలుసా, 10 రూపీస్ నోట్స్, 10 రూపీస్ నోట్స్ మొత్తం ఇంజనీరింగ్ సిలబస్ రాసిన. ఒకసారి చూపిస్తారండి, 10 రూపీస్ నోట్స్, కరెక్ట్ 5 పేపర్స్ నేను ఎస్ఓఎం అయిపోతున్నా చూడండి, కరెక్ట్ చూస్తే మీరు కరెక్ట్ చూస్తే చూడండి, ఇప్పుడు చూడండి 1 పేపర్ 2 పేపర్ 3 పేపర్ 4 పేపర్ 5 పేపర్ 5 పేపర్స్ అంటే ఏంటి, 10 పేజెస్, 10 పేజెస్ లో 10 చాప్టర్స్ ఆఫ్ స్ట్రెంత్ ఆఫ్ మెటల్స్ అయిపోయింది. బాగుందా లేదా ఒకసారి చెప్పండి. ఫ్లూయిడ్ మెకానిక్స్ స్టార్ట్ అయ్యింది, ఫ్లూయిడ్ మెకానిక్స్ ఎండ్ అయిపోయింది, మన నెక్స్ట్ సర్వే ఇది కావాలా మీకు, ఒకసారి చెప్పండి నాకు కమెంట్ బాక్స్ లో. ఇప్పుడు కామెంట్ రప్ప రప్ప వస్తాయి, మెట్రో 10 కంటే ఫాస్ట్ వస్తుంది. ఎస్ ఆర్ నో, ఐ న్యూ ఇట్. సరే మరి ఒకటి నేను చెప్తా, జస్ట్ కిడింగ్, నాకు 1000 రూపాయలు కావాలి మరి నోట్స్ కి, ఇస్తారా 1000 రూపీస్ పర్ పీడిఎఫ్? ఎస్ అంట, ఎస్. సో నేను చెప్పేది ఏంటంటే వీఆర్ అఫ్రేడ్ టు స్టడీ అనమాట. బేసిక్ గా మనం ఎఫర్ట్ పెట్టడానికి భయపడతాం, నేను పైసల కోసం స్టార్ట్ చేయడం ఎప్పటి నుంచి చెప్తున్నా. బేసిక్ గా నేను ఆ షార్ట్ నోట్స్ అనేది ఎక్స్ప్లెయిన్ చేస్తూ మీకు పీడిఎఫ్ ప్రొవైడ్ చేస్తాను, కానీ అది మాత్రం నేను ఒక యాప్ ని డిజైన్ చేస్తున్నాను. బేసిక్ గా సొంతంగా నాకు కంప్యూటర్ సైన్స్ ఇష్టం కాబట్టి నేను ఒక యాప్ ని డిజైన్ చేస్తాను. యాప్ ఎట్లుంటుంది అంటే, నాకు మీరు ఈమెయిల్ నాకు మీ నెంబర్ ఇచ్చారనుకో, ఆ యాప్ లో మాత్రమే ఆ పీడిఎఫ్ ఓపెన్ అవుతుంది. సో అన్న ఇది అంత ఎందుకు కష్టపడుతున్నావు అని అంటే, నేను అబ్జర్వ్ చేస్తున్నాను, నేను అటెండెన్స్ తీసుకుంటున్నాను. అటెండెన్స్ అంటే నా దగ్గర ఉన్న మందులో రెగ్యులర్ గా ఎవరు వస్తున్నారు అని చెప్పి, ఎవరికైతే 95% కంటే ఎక్కువ అటెండెన్స్ ఉంటుందో వాళ్ళే సెన్సిటివ్ అని అర్థం. సో వాళ్ళకి నేను నా షార్ట్ నోట్స్, నా లెంగ్త్ నోట్స్ అనేది ప్రొవైడ్ చేస్తాను. అర్థమైనా? థ్యాంక్ యూ ఫర్ ప్రిపేరింగ్ నోట్స్ అన్న. అదే మీకోసం ప్రిపేర్ చేయలేదు కదా, నా కోసం ప్రిపేర్ చేసుకున్నాను కదా. సో ఏంటంటే షేరింగ్ అంతే కానీ. సో నేను చెప్తున్నా అంటే, 95% కంటే ఎక్కువ అటెండెన్స్ ఎవరికైతే ఉంటుందో వాళ్ళకే నేను ప్రొవైడ్ చేస్తాను. మీరు దాన్ని తిట్టుకున్నా పర్వాలేదు, ఏమనుకున్నా పర్లేదు. నేను నా మా జూనియర్కి ఇయ్యా, వాడు తెలిసినోడని ఇయ్యా, ఇవన్నీ ఇయ్యా. నేను ఎవడైతే 95% అబౌవ్ అటెండెన్స్, ఇంకా సింపుల్గా చెప్పాలంటే నెక్స్ట్ ఈ మంత్ ఈ 15 డేస్ నెక్కన పర్లేదు, ఎందుకంటే ఎస్ఎంఎఫ్ఎం కన్సెప్షువల్ గా చెప్తా కానీ, నెక్స్ట్ మంత్ ఎవడొక్కడ ఒక్కరోజు కూడా అంటే ఈ సెటర్ పనంగా ఈ రోజు కూడా క్లాస్ అటెండ్ అయ్యేటోనికి ఇస్తా. నేను ఇంకోటి తెలివిగా ఏం చేద్దాం అనుకుంటున్నా అంటే, నేను షార్ట్ రన్స్ అనేది లాస్ట్ వీక్ వదులుతానే కరెక్ట్ చదువుతారు దాన్ని. కాబట్టి నెక్స్ట్ 1 మంత్ వరకు 15 డేస్ ఎవడైతే రెగ్యులర్ గా వస్తాడో వానికి నా డీటెయిల్డ్ నోట్స్ అనేది స్కాన్ చేసి పంపిస్తా, అది కొంచెం ప్రిపేర్ అయిపోండి. ఈ సెట్ లాస్ట్ వీక్ లో నేను షార్ట్ నోట్స్, ఎందుకంటే ఈ షార్ట్ నోట్స్ ఏదైతే ఉందో నేనైతే లాస్ట్ వీక్ లో ప్రిపేర్ చేసిన అనమాట. సో మీరు లాస్ట్ వీక్ ప్రిపేర్ అయితే బాగుంటుంది. సో ఐ థింక్ టైం ఎంత, రేపు చదువుకుందాం. మరి 6 అవుతుంది, ఒకసారి చెప్పనా, చెప్పండి పాయిజన్ సరి ఒక్క చెప్పని వదలనా, 6:30 లేకపోతే 5 to 6 చాలు. నాకు తిరిగి రివర్స్ చెప్పమన్నా నేను బాగా చెప్తా, కానీ మీ ఇది గురించి చెప్పమంటారు ఒకసారి పాయిజన్ సరే చెప్ప, ఒక్కడేనా, ఒక్కడికి కావాలా, 17 మంది చెప్పండి అన్న. బుక్ ఇస్తా అంటే 5-6 మెసేజ్ పెడుతాను చూడండి, ఇంకో చెప్పడం మర్చిపోయినా నేను. ఇది చాట్ అంతా నేను ఎక్స్పోర్ట్ చేసుకుంటున్నా బేసిక్ గా. సో ఎవరు అటెంటివ్ ఉన్నారని తెలుస్తుంది నాకు. ఇప్పుడు చూడండి ఒక్కొక్కరు ఎట్లా పెడతారు తెలుసా, పర్లేదు. యా ఉదయం ఏమైంది, ఉదయం పెడతలేవు మెసేజ్ ఉన్నావా క్లాస్ లో? ఐఎమ్ అబ్జర్వింగ్ ఇచ్చింది ఎవ్రీ వన్, అదే నేను ప్రతి ఒక్కరిని అబ్జర్వ్ చేస్తున్నాను, ఎందుకంటే ఇట్స్ నాట్ ఏ జోక్ బేసికలీ. నేను ఏంటంటే మీ సర్ లేకుండా స్ట్రిక్ట్ ఉంటే నాకు ఏం రాదు. బేసిక్ గా నేను టీచింగ్ అనేది ఎంజాయింగ్ గా చేయాలి, ప్రతి ఒక్కరిని అంటారు కదా బైజూస్ ఒక కోట్ ఉంటుంది కదా, ఏమంటారు అంటారు బైజూస్ ఒక కోట్ ఉంటుంది, లవ్ ద లెర్నింగ్ అండ్ సంథింగ్ ఉంటుంది. బేసిక్ గా నేను ఏం చేయాలంటే ఇంజనీరింగ్ అంటే మీకు లవ్ క్రియేట్ చేయాలి, అదొకటే నా మెయిన్ మోటివ్. సో స్టార్ట్ చేద్దాం, జస్ట్ పాయిజన్స్ రేషియో గురించి తెలుసుకుందాం, నాతో తెలియపోదాం అయిపోతే. యా ఓకే, నాకు నెట్ అయిపోయింది అందుకే నేను ఆలోచిస్తున్నా చెప్పాలి ఉంటాను. కనబడుతుందా బేసిక్ గా? వన్ యా ఒకసారి నేను షేర్ స్క్రీన్ చేసిన, ఒకసారి ఆడియో అది కరెక్ట్ కనబడుతుంది ఒకసారి చెప్పండి.
నోనా ఉదయం ఒకసారి కనబడుతున్నావు అదే చెప్పండి నాకు కన్ యా ఓకే ఓకే ఇప్పుడు మనం స్టార్ట్ చేద్దాం ఇక్కడ పాయిజన్స్ రేషియో అనేది కింద ఇంట్లో నేను స్క్రీన్ ని జూమ్ చేస్తున్నాను మీకు జూమ్ అవుతుందా ఒకసారి చెప్పండి నేను స్క్రీన్ ని జూమ్ చేస్తుంటే మీకు కనబడుతుంది అట్లనే జూమ్ ఓకే యా ఇప్పుడు చూడండి ఇక్కడ పాయిజన్స్ రేషియో అనేది ఎవరు కనిపెట్టారంటే పాయిజన్ ఇప్పుడు నేను సంతోష్ రేషియో కనబడితే సంతోష్ అని వస్తారు అట్లనే పాయిజన్స్ రేషియోకి పాయిజన్స్ రేషియో అంటే ఏంది ఏ బై బి ఫార్మేట్ లో ఏదైనా ఉందంటే దాన్ని ఏమంటాం మనం రేషియో అంటాం చేసాను ఒకసారి మీరు ఒకటే చెప్తాను అబ్బా మీరు ఏం చేయండి అంటే ఈసారి నుంచి ఒకటి ఎస్ అని పెట్టుకోండి ఎన్ అని పెట్టుకోండి ఎస్ ఆర్ నో అంటే ఎస్ ఎన్ ఎస్ అనే పెట్టండి మీరు ఇప్పుడు చూడండి ఏ బేబీ అంటే రేషియో ఎస్ ఆర్ నో ఫాస్ట్ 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 సో ఇక్కడ మనం ఏం చేద్దాం అంటే ఎప్పుడు ఎనర్జీ ఇట్లా ఉండాలి ఎప్పుడు క్లాస్ అంటే యా ఇప్పుడు ఇప్పుడు చూడండి బేసిక్ గా యా ఇప్పుడు రేషియో రేషియో అంటే రేషియో కాబట్టి మనం ఏం చేస్తాం అన్నమాట ఏం చేస్తాం అంటే ఇప్పుడు నార్మల్గా ఇలా ఒకటి ఉందబ్బా క్యూబ్ ఇట్లా నేను లోడ్ అప్లై చేసిన లోడ్ అప్లై చేసినప్పుడు ఏమైతుంది ఆబ్వియస్లీ అది డెప్త్ సన్నగా అయితే లెంత్ పెరుగుతుంది ఎస్ ఆర్ నో ఈ డెప్త్ ఏదైతే ఉందో అది తగ్గుతుంది లెంత్ పెరిగినప్పుడు ఎందుకంటే దాని యొక్క మాస్ కాన్స్టెంట్ కాబట్టి లెంత్ లో పెరుగుతుందంటే డెప్త్ లో తగ్గాలి ఎస్ ఆర్ నో అలాంటప్పుడు మనకి ఏంది అన్నట్టు ఈ లెంత్ లో చేంజ్ ఇన్ లెంత్ అనేది ఉంది డెప్త్ లో కూడా చేంజ్ ఇన్ డెప్త్ అనేది ఉంది ఎస్ఆ కాదా చెప్పండి దీని గురించి డిస్కస్ చేసినాము ఇంతవరకు చేయలేదు కదా దీని గురించి ఎవరికైనా డౌట్ వచ్చిందా జెన్యున్ చెప్పండి అని ఎంతసేపు చేంజ్ ఇన్ లెంత్ చేంజ్ ఇన్ లెంత్ చేంజ్ ఇన్ లెంత్ అంటున్నావు త్రీ డీ బాడీ కదా ఏదైనా కానీ మనం మిగతా రాలేదా ఓకే ఇది ఇది యాక్చువల్ ఇంజనీరింగ్ ఎవరికి డౌట్ రాలేదు నాకు కూడా ఉండదు సో ఒక రేషియో అనేది ఉంటుంది అనమాట దాని పేరే పాయిజన్స్ రేషియో ఆ పాయిజన్స్ రేషియో అనేది లాటరల్ స్ట్రెయిన్ లాస్ట్ స్ట్రెయిన్ అంటే చేంజ్ ఇన్ లెంత్ బై ఒరిజినల్ లెంత్ అంటాం అదైతే లాటరల్ స్ట్రెయిన్ బై ఒరిజినల్ లైక్ లీనియర్ స్ట్రెయిన్ అంటే ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఇట్లా ఒకటి తీసుకోమని కదా క్యూబ్ అది పొడవు అయింది డెప్త్ ఏమో సన్నగా అయిందని ఈ చేంజ్ ఇన్ డెప్త్ అనేది మీద రాసుకుంటాం లీనియర్ స్ట్రెయిన్ అనేది కింద రాసుకుంటాం అంటే మనం ఒక ప్రిఫరెన్స్ దేనికి ఇస్తున్నాం లాటరల్ డైమెన్షన్ కి డిఫరెంట్ ఎక్కువ ప్రిఫరెన్స్ ఇస్తున్నాం అందుకే మీద రాసుకున్నాం సో ఈ యొక్క రేషియో ఏదైతే ఉందో దీనే మనం ఏమంటాం పాయిజన్స్ రేషియో అంటాం ఒకసారి మీరు రాసుకుంటే రన్నింగ్ నోట్స్ లెక్క రాసుకోండి బేసిక్ గా రైట్ ఇప్పుడు అది ఇక్కడ కింద ఉంది ఏది ఇక్కడ ఈక్వేషన్ అనేది ఉంది సో అప్పటిదాకా మీరు రాసుకోండి ఇప్పుడు మనం నెక్స్ట్ దానికి పోదాం నెక్స్ట్ దానికి యా ఇప్పుడు చూడండి నెక్స్ట్ ఇక్కడ ఇప్పుడు నేను ఏం చెప్పాను మ్యూ అంటే లాటరల్ అంటే డయామీటర్ చేంజ్ బై ఆర్ డెప్త్ చేంజ్ బై లీనియర్ చేంజ్ అన్న ఫర్ ఎగ్జాంపుల్ అరే కనబడుతుందా మీకు నేను రాసేది రాస్తుందా కనబడదా ఓకే యా ఇప్పుడు చూడండి మీరు ఇప్పుడు మ్యూ అనేది జీరో ఉందంట మ్యూ అనేది జీరో ఎప్పుడైతే చెప్పండి ఒకసారి ఈ మ్యూ వాల్యూ జీరో ఎప్పుడైతుంది ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఇక్కడ జీరో అని రాసిన ఇది ఇటు దీకు పంపిస్తే ఏమవుతుంది చేంజ్ ఇన్ డయామీటర్ అనేది జీరో అవుతుంది అంటే డయామీటర్ అనేది అసలు చేంజే కాదంట లెంత్ చేంజ్ అవుతుందేమో కానీ డయామీటర్ చేంజ్ కాదు ఇప్పుడు ఇది జీరో అయ్యేది ఉంటే అట్లా ఏ కండిషన్లో ఉంటుందంటే చెప్తా అట్లా ఏ కండిషన్స్ లో మనకు పాసిబుల్ అవుతుంది అంటే ఒక క్వశ్చన్ చెప్తా ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మనకి ఇట్లా నవ్వకండి బేసిక్గా మనకి కౌ బాయ్స్ వీళ్ళందరూ తాగుతారు కదా ఏదో లైక్ ఏదో బాటిల్ ఉంటుంది దాని మీద ఉంటుంది చూడండి కార్క్ గోలీ సోడా మీద ఉండేది కార్క్ కార్క్ అంటే రబ్బర్ టైప్ చేసాడు ఒకసారి ఎస్ చెప్పండి కార్క్ కార్క్ ఎట్లుంటుంది అంటే ఇప్పుడు బాటిల్ బాటిల్ ఇట్లా బయటకి ఇట్లా బాటిల్ ఉంటుంది బాటిల్ లోపల ఇరికిస్తాడు అది కరెక్ట్ కరెక్ట్ దాని యొక్క సర్కంఫరెన్స్ కరెక్ట్ సెట్ అవుతుంది లోపలికి అవునా కదా ఆ కార్క్ మీరు అబ్జర్వ్ చేయండి దాన్ని బయట తీసి ఎంత ఒత్తిన ఎంత సాగదీసినా ఎంత కంప్రెషన్ చేసినా ఏది చేసినా కానీ అసలు అసలు ఏ డైమెన్షన్ చేయండి కదా అది స్ట్రాంగ్ ఉంటుంది అవునా కదా స్ట్రాంగ్ ఉంటుంది అది ఆల్మోస్ట్ రిజిడ్ మెటీరియల్ అంటే పెద్ద లోడ్ అప్లై చేస్తే కష్టం కానీ నార్మల్ లోడ్స్ కి అయితే రిజిడ్ మెటీరియల్ ఎక్కువ ఉంటుంది అంటే ఏంది చేంజ్ ఇన్ డయామీటర్ బై ఒరిజినల్ డయామీటర్ అన్న కదా ఆల్మోస్ట్ చేంజ్ ఇన్ డయామీటర్ బై ఒరిజినల్ డయామీటర్ అని అంటే అసలు డయామీటర్ చేంజ్ అయితే లేదు అసలు చేంజ్ ఇన్ డయామీటర్ అనేది జీరో ఉంది న్యూమరేటర్ ఎప్పుడు జీరో ఉంటే ఏమవుతుంది మొత్తం వాల్యూ జీరో అవుతుంది అవునా కదా అందుకే మనకి ఇంపార్టెంట్ క్వశ్చన్ ఏంటంటే బేసిక్గా జీరో దేనికి ఉంటుంది అంటే కార్కు ఉంటుంది అని గుర్తుపెట్టుకోవాలి ఇంకోటి ఏంది నేను తర్వాత మిగతా నేను తర్వాత చెప్తా పాయింట్ ఫైవ్ దేనికి ఉంటుంది అని అడుగుతాడు పాయింట్ ఫైవ్ అంటే ఏంది ఇప్పుడు నార్మల్గా ఇది బట్టికి పట్టాల్సిందే మీరు ఇప్పుడు నార్మల్గా పాయింట్ ఫైవ్ అనేది ఏ మెటీరియల్కి ఉంటుంది అంటే ఎలాస్టిక్ ఇన్కంప్రెసిబుల్ మెటీరియల్ అంటాం ఇలా ఎలాస్టిక్ అంటే ఏంది విత్ ఇన్ ఎలాస్టిక్ లిమిట్ అంటే ఒక సర్టన్ లోడ్ ఉంటుంది ఆ లోడ్ అప్లై చేసినాక దాన్ని అప్లై చేసినాక తీసేసినప్పుడు మనకి రీగెయినింగ్ అనేది జరుగుతుంది అవునా కదా ఏ సార్ను
రీగైనింగ్ అని జరుగుతుంది. దాన్ని ఎలాస్టిక్ లిమిట్ లోపల అంటారు. ఆ ఎలాస్టిక్ పాయింట్ లోపల మెటీరియల్ అనేది ఇన్కంప్రెసిబుల్ స్టేట్ లో కూడా ఉండాలి. ఇన్కంప్రెసిబుల్ అంటే ఇంతకుముందు కార్కి ఎగ్జాంపుల్ చెప్పిన కదా, అది అది ఇన్కంప్రెసిబుల్ అంటే ఏంది, ఆఫ్టర్ రిమూవ్ ఇన్కంప్రెసిబుల్ లోడ్ అంతా అసలు స్ట్రెయిన్ అనేది దాని లోపల జరగదు, జరిగినా మళ్ళా అది బయటకు వచ్చేస్తుంది. ఆల్మోస్ట్ రెండు సేమే, కానీ రెండింటి మనం మెన్షన్ చేయాలి పక్క. సో ఇలాంటి మెటీరియల్స్ ఏమున్నాయి మనకి యాక్చువల్గా అంటే, గుర్తుపెట్టుకోండి, రబ్బర్ ఫ్లూయిడ్స్ అంటే డిఫరెంట్ టైప్స్ ఆఫ్ వాటర్ కిరోసిన్ ఇవన్నీ, వ్యాక్స్ మెర్క్యూరీ, వీటన్నిటి లోపల కామన్ ఏంటి అంటే వీటి యొక్క వాల్యూమ్ అనేది చేంజ్. ఇన్కంప్రెసిబుల్ అంటే ఏం చెప్పండి నాకు ఒకసారి, ఇన్కంప్రెసిబుల్ అంటే ఏంది, చేంజ్ ఇన్ వాల్యూమ్ ఈక్వల్ టు జీరో, ఒరిజినల్ వాల్యూమ్ కాన్స్టాంట్ అంటే చేంజ్ ఇన్ వాల్యూమ్ ఈక్వల్ టు జీరో, అర్థమైందా? వాల్యూమ్ కాన్స్టెంట్ ఉందంటే ఏంది ఇన్కంప్రెసిబుల్ అన్నట్టు. ఎలాస్టిక్ అంటే మీకు తెలిసింది ఎలాస్టిక్ ఏందో, డెన్సిటీ కాన్స్టెంట్. ఎగ్జాక్ట్లీ, గ్రేట్ గ్రేట్ ఎవరు, హరి, ఓకే యార్, యు ఆర్ బ్రిలియంట్, ఓకే. ఇప్పుడు ఇంకోటి, ఇది నేను మీరు ఆలోచిస్తే కార్క్ ని ఫిజికల్ సిగ్నిఫికెన్స్ అంటే ఫిజికల్ గా నేను ఎక్స్ప్లెయిన్ చేసిన, దీన్ని ఫిజికల్ గా ఎక్స్ప్లెయిన్ చేసిన, దీన్ని కూడా ఫిజికల్ గా ఎక్స్ప్లెయిన్ చేస్తా, అదే తర్వాత ఎక్స్ప్లెయిన్ చేస్తా, కానీ డైరెక్ట్ గుర్తుపెట్టుకోండి. ఐసోట్రోపిక్ అనేది ఒక మెటీరియల్ అంటే దాని యొక్క మ్యూ వాల్యూ ఎక్కడ ఉంటుంది, 0.5. ఇంకోటి హార్డ్ అండ్ బ్రిటల్ మెటీరియల్స్ అని కొన్ని ఉంటాయి అంటే వాటికి మ్యూ వాల్యూ ఏంటంటే గ్రేటర్ దెన్ 0.5. సాఫ్ట్ మెటీరియల్స్ కొన్ని ఉంటాయి అంటే వాటికి ఎంత ఉంటుంది అంట, లెస్ దెన్ 0.5. వాటే డక్టల్ మెటీరియల్స్ అంటమాట. ఈ బ్రిటల్ ఏదైతే ఉందో దీన్నే మనం గ్లాస్ అంటాం, గ్లాస్ ఇస్ బ్రిటల్ మెటీరియల్, టెన్త్ గా తెలుసుకున్నాం. అదే సాఫ్ట్ మెటీరియల్ అంటే ఏంది, స్టీల్ ఎగ్జాంపుల్ ఇవే అవునా కదా, ఎస్ ఆర్ నో, ఎస్ ఎస్ ఆర్ నో, ఎస్ ఆర్ నో, ఎస్ ఆర్ నో, యా సిద్ధార్థ, ఓకే ఫైన్, ఓకే యా, ఓకే గుడ్ జ్యోతి, రాజు, ఉదయ్, ఓకే శివ, ఓకే యా. సో అలానే ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఒక క్వశ్చన్ అనేది నేను క్లాస్ లో సాల్వ్ చేసిన, ఏంది నార్మల్ గా ఓకే స్టీల్ కి ఒక స్టాండర్డ్ ఏంటంటే 0.273. ఇప్పుడు ఒక క్వశ్చన్ వచ్చింది అనమాట, క్యాస్ట్ ఐరన్ కి మ్యూ వాల్యూ ఎంత అని అడిగింది, నాలుగు ఆప్షన్ ఇచ్చింది. సింపుల్ గా ఆలోచించండి, క్యాస్ట్ ఐరన్ అనేది ఒక బ్రిటల్ మెటీరియల్, బ్రిటల్ కి వాల్యూ ఎట్లా ఉండాలి, 0.5 కంటే తక్కువ ఉండాలి. ఇలా 0.5 కంటే తక్కువ ఉన్నాయి ఎవరు ఉన్నాయి ఒకసారి చెప్పండి నాకు, 0.5 కంటే తక్కువ ఉన్నాయి. హలో, 0.5 కంటే తక్కువ ఉన్న వాల్యూస్ ఏమైనా ఉన్నాయి ఆప్షన్స్ లో? లేవు కదా, సాఫ్ట్ సాఫ్ట్ కాదు అది, క్యాస్ట్ ఐరన్ సాఫ్ట్ కాదు, అది హార్డ్ బ్రిటల్ మెటీరియల్. సో నేను ఏం చెప్పాలనుకుంటున్నా అంటే 0.5 దగ్గరలో ఉన్నది ఇది కాబట్టి ఇది ఆన్సర్ కొట్టేసారు. ఇది జస్ట్ ఒక క్వశ్చన్ టైప్ అనమాట, వాల్యూ కాదు, గుర్తుపెట్టుకోకుండా దీన్ని. అట్లనే ఇంకొక స్టాండర్డ్ వాల్యూ ఏముంటుంది, అల్యూమినియం కి వచ్చేసి 0.33, కాంక్రీట్ కి వచ్చేసి 0.15. ఇక్కడ అదర్ దెన్ వీటిని గుర్తుపెట్టుకోవాల్సింది ఏంటంటే, మనుషులకి నెగిటివ్ ఉంటుంది పాయిజన్స్ రేషియో, అది ఎందుకు నేను తర్వాత చెప్తా. ఆల్ ఇంజనీరింగ్ మెటీరియల్స్ కి పాజిటివ్ ఉంటుంది. సో ఇది ఒక్కసారి నేను మొత్తం పేపర్ మీరు ఫోటో తీసుకొని చెప్తా, ఇంపార్టెంట్, చాలా ఇంపార్టెంట్, ఇది పేపర్ రాసుకొని ఫోటో తీసుకొని తీసుకుంటే నాకు ఎస్ అని పెట్టండి. నాకు తెలిసి ఎంతమంది ఉన్నారు క్లాస్ లో, ఒక 5-6 మెంబర్స్ పెడతారు కాబట్టి 5-6 మెంబర్స్ ఎస్ అనగానే నేను నెక్స్ట్ టాపిక్ ఎక్స్ప్లెయిన్ చేస్తాను. ఒక్కరు ఇద్దరు ముగ్గురు క్లారిటీ లేదా అంటే పేపర్ క్లారిటీ లేదా లేకపోతే ఎక్స్ప్లెనేషన్ అంటారా? సింటూ క్లారిటీ లేదంటే పేపరా? అయ్యా ఐ షేర్ ఇట్ బ్రో, ఐ షేర్ ఇట్ బేసికలీ, డోంట్ వరీ, ఐ షేర్ ఇట్ ఇన్ ద టెలిగ్రామ్ గ్రూప్. సో మేక్ షూర్ దాట్ యూ షుడ్ జాయిన్ ద టెలిగ్రామ్ గ్రూప్, బికాస్ వాట్ ఎవర్ ద పోల్స్, వాట్ ఎవర్ ద ఫీడ్బ్యాక్, వాట్ ఎవర్ ద నోట్స్, వాట్ ఎవర్ ద క్వశ్చన్స్, వాట్ ఎవర్ ద డిస్కషన్, ఎవ్రీథింగ్ విల్ బి హ్యాపెనింగ్ ఇన్ టెలిగ్రామ్ గ్రూప్. బ్లర్గా ఉందా? ఓకే, ఐ థింక్ ఇట్స్ బేసికలీ మై ఫాల్ట్, బేసికలీ ఫర్ యూ పీపుల్ నథింగ్ బట్ ఫర్ మై బ్రదర్స్ అండ్ సిస్టర్స్ ఆఫ్ జేఎన్జీపీ అండ్ అదర్ కాలేజెస్. బేసికలీ నేను ఈ రోజే అది ఇంటర్నెట్ బ్రాడ్బ్యాండ్ ఏదైతే జియో ఫైబర్, ఎయిర్టెల్ ఫైబర్ ఉంటారు కదా, వైఫై రూటర్లు, వాళ్ళతో కూడా మాట్లాడి నేను మీకోసం అనేది నెట్ పెట్టించుకుంటున్నాను. సో నేను నుంచి నాకు మీ నుంచి ఏం వద్దబ్బా, నాకు మనీ వద్దు, నాకు మీరు అన్నాను మంచి చెప్పిన అని ఫీడ్బ్యాక్ వద్దు, నాకు ఏంటంటే మీరు మంచి ర్యాంక్ తెచ్చుకోరా, మీ పేరెంట్స్ లిటరల్గా మీరు ఆల్మోస్ట్ అందరు 18 దాటి ఉంటారు, 18 ఏళ్ళుగా వాళ్ళకి నచ్చినా నచ్చకపోయినా ఒకటే పనిని ఇన్నేళ్ళుగా చేస్తున్నారంటే వాళ్ళకి నిజం చెప్తున్నా తీట పట్టి వేసులేరు వాళ్ళకి, వాళ్ళకి మీ మీద ప్రేమతో చేస్తున్నారు. ఇది ఏదో సెంటీ డైలాగ్ కాదు, నిజం చెప్తున్నా. చాలా మంది నేను స్టార్టింగ్ ఏమడిగింది తెలుసా అన్న, నేను ఇదేమంటారు ఇది మన డిసిప్లిన్ ఎట్లా మెయింటైన్ చేయాలన్న అని చెప్పి పాజిటివ్ అడుగుతారు అనమాట. బేసిక్ గా ఇప్పుడు మీరు కూడా రేపు ఉన్నారు యాంకర్ అయ్యాలనుకో, చాలా మందికి వస్తారు అనమాట. చాలా మంది వచ్చి అన్న డిసిప్లిన్ ఎట్లుండాలన్న, అన్న స్ట్రాటజీ ఎట్లా ఉండాలన్న అవన్నీ అడుగుతారు. బేసిక్ గా నేను మా ఫ్రెండ్ ఒక ఆయన స్టోరీ నేను చెప్పాలనుకుంటున్నా. మా ఫ్రెండ్ పేరు వచ్చేసేసి సింబల్ నిజం చెప్తున్నాను, బేసిక్ గా మా ఫ్రెండ్ ఒక ఆయన మస్తు ఎదురని ఉంటాడు అనమాట. కంప్లీట్ గా వాని గురించి చెప్తాను, వానికి స్ట్రాటజీ అంటే తెలియదు, వానికి డిసిప్లిన్ అంటే ఏంటి తెలియదు, వానికి తెలిసిన వాళ్ళు ఏంటంటే నాకు ఆకలి ఎక్కువ, హీస్ మచ్ మోర్ హంగ్రీ దెన్ ఎవ్రీ అదర్ క్యాండిడేట్ ఇన్ హిస్. వాడికి ఎంత ఆకలి అంటే
వాడికి కాన్సెప్ట్ పిచ్చ క్లారిటీ వస్తే కానీ వాడు వదలడు సార్ని. సో వాడికి ఏంటి అంటే నాకు స్ట్రాటజీ లేకపోయినా పర్వాలేదు, నాకు డిసిప్లిన్ లేకపోయినా పర్వాలేదు, నాకు ఏంటి అంటే నాకు కాన్సెప్ట్ క్లియర్ కావాలా, నాకు నచ్చిన దిశ ప్రాక్టీస్ చేసుకోవాలి, నాకు కాన్సెప్ట్ స్ట్రాంగ్ ఉంటే కానీ నేను వదల అని మా ఫ్రెండ్ ఉంటాడు అలాంటి వాడే, దానే డెస్పరేషన్. డెస్పరేషన్ అంటే ఇఫ్ యూ సాక్రిఫైస్ ఎనీథింగ్ ఎవ్రీథింగ్, ఈవెన్ యువర్ ఓన్ చాయిసెస్ అండ్ యువర్ ఓన్ పేరెంట్స్ అండ్ బ్రదర్స్ అండ్ ఎవ్రీథింగ్, మీ పర్సనల్ లైఫ్ని కూడా ఒక దాని గురించి సాక్రిఫైస్ చేస్తున్నారు, మీరు మీకంటే ఎక్కువ దానికి రెస్పెక్ట్ ఇస్తున్నారు. ఎప్పుడు అలా మీరు ఇద్దరు ఒక దానికి రెస్పెక్ట్ ఇచ్చి మిమ్మల్ని కూడా మీరు వదులుకుంటారో అప్పుడు మీరు మిమ్మల్ని డెస్పరేట్ అంటారు మీకే వస్తుంది. ఇప్పుడు ఈ 1 మంత్లో ఒకటే చెప్తున్నా, రాసే 30,000 మందిలో 10,000 మందే ప్రిపేర్ అవుతారు. సివిల్ ఇంజనీరింగ్ లో 6,000 మెంబర్స్ రాసులు పోయినసారి ఈసారి కరోనా వల్ల యాడ్ అయ్యి ఒక 8,000 మంది రాయొచ్చు. ఆ 8,000 మందిలో ట్రస్ట్ మీ 1,000 మెంబర్స్ ప్రిపేర్ అయి ఉంటారు మంచిగా. ఆ 1,000 మెంబర్స్ లో కూడా మీరు టాప్ 10 లోపల రావాలంటే అర్థం చేసుకోండి, అంటే 1,000 అంటే 1,000 అంటే 100, 100 అంటే 10, అంటే 1% అంటే టాప్ 1% లో మీరు ఉండాలంటే మీరు చేయాల్సింది ఏంది 1% పని కాదు, ఆ 100 పీపుల్ 1,000 పీపుల్ ఏదైతే 100% ఎఫర్ట్ ఇస్తున్నారో దానికంటే మించి ఒక 1% చేయాలి. ఈరోజు ఎగ్జాంపుల్ నేను చదువుకున్నా టెస్ట్ ఇవైకి 1 మార్క్ వచ్చింది, రేపు రాస్తే 2 మార్క్స్ వస్తుంది, ఎల్లుండి రాస్తే 3 మార్క్స్ వస్తుంది, ఎల్లుండి రాస్తే 4 మార్క్స్ వస్తుంది, ఇట్లా రాసుకుంటూ పోతే 20th డే ఇంతసేపు నాకు ఇంత వచ్చింది, నాకు ఇంత వచ్చింది, ఇంత వచ్చింది, ఎప్పుడు గ్రోత్ అవుతుంది. సో ఆల్వేస్ ట్రై టు కన్సిస్టెన్సీ, ఆల్వేస్ కన్సిస్టెన్సీ. బేసిక్లీ ఏంటంటే డైలీ 1% ఇంక్రీజ్ అయినా అనుకో మస్తి కొనకు, అది మీరు 30 మీరు ఒక 1-3 మంత్స్ ప్రిపేర్ అయ్యానుకో అట్లనే మీరు ఆల్మోస్ట్ 100% పొటెన్షియల్ని రీచ్ అయి ఉంటారు. ఇది సింపుల్ కాన్సెప్ట్ స్టాటిస్టిక్స్ అనమాట. గాయత్రి ఇస్ సేయింగ్ ఎస్ అండ్ సిద్ధార్థ ఇస్ సేయింగ్ నో. ఓకే యా వినికమా, థ్యాంక్ యూ. సో నేను చెప్పేది ఏంటంటే మా ఫ్రెండ్ మస్సి నాకు తెలుసు, వాడి ఫైనాన్షియల్ కండిషన్ తెలుసు, అంటే బేసిక్ గా మేము అందరం అంతే ప్రజలు చెప్పాలంటే మా ఫ్రెండ్ వినయ్ కావచ్చు, వంశీ కావచ్చు, అశ్విత్ కావచ్చు, శ్రీ కావచ్చు, ఫైరాజ్ కావచ్చు, అందరం మేమందరం ఫైనాన్షియల్ కండిషన్ గా చాలా లోవర్ మిడిల్ క్లాస్ వాళ్ళం. మాకున్నదల్లా ఏంటంటే కోల్పోవడానికి ఏం లేదు. సూపర్ 30లో ఒక డైనా ఒకటి ఉంటుంది, కైకో డర్రే కోనేకే ఆప్కే పాస్ కూర్చుపి హేకియా. ఒకటే అడుగుతా, మీరు ఓడిపోతారేమో ఈ వార్లా, మీరు యుద్ధంలో ఓడిపోతారేమో, ఓడిపోవడానికి మీ దగ్గర చెప్పండి, ఓడిపోవడానికి ఏమైనా ఉందా మీ దగ్గర? మీరు మిమ్మల్ని మీరు గెలుస్తారు, నువ్వు పక్కని దాటకపోవచ్చు కానీ నీ పొటెన్షియల్ దాటుతూ ఒక్కసారి చెప్పండి. ఎస్ అని ఒకసారి, ఎస్ అని ఒక్కసారి చెప్పండి. I'm telling it with a wholeheartedly friend, basically. You, like, even, like, those people who are, like, regularly attending, almost, like, for an average, like, daily attending, at the number of local places, at the first 6,000 per acre, I go, pay, na, vaad ni vaad gari chendu, vaad potential vaad gari chendu, dhani, oh, okatai, yeah, life lo ronde kutu bit. Either you should take the pain of discipline, either you should take the pain of regret. పెయిన్ ఆఫ్ డిసిప్లిన్ అనేది ప్రెసెంట్ కష్టపడుతుంది, ప్రెసెంట్ నచ్చదేమో కానీ ఫ్యూచర్ బాగుంది. అదే పెయిన్ ఆఫ్ రిగ్రెట్ ప్రెసెంట్ ప్లెజెంట్కి ఉంటుంది, ఫ్యూచర్ మొత్తం పెయిన్ ఉంటుంది. అర్థమైందా లేదా? యూ షుడ్ హ్యావ్ ఎ చాయిస్ ఆఫ్ టేకింగ్ పెయిన్ ఆఫ్ ప్లెజర్ ఆర్ పెయిన్ ఆఫ్ పెయిన్. ఇప్పుడు మనం పెయిన్ తీసుకుంటే ఫ్యూచర్లో ప్లెజర్ వస్తుంది, ఇప్పుడు ప్లెజర్ తీసుకుంటే ఫ్యూచర్ సంకరం ఆగిపోతుంది, పెయిన్ మీద ఉంటుంది మొత్తం. సో నేను చెప్పేది ఏంటంటే 1 మంత్ మంచి యూజ్ చేసుకోండి, 15 డేస్ లో ఎస్ఎంను ఎఫ్ఎంని మంచి కాన్సెప్ట్స్ అనేవి వైండ్ అప్ చేస్తాం. నెక్స్ట్ మొత్తం మనం కాన్సెప్ట్ త్రూ క్వశ్చన్ యూనిక్ మెథడాలజీ. ఇట్ ఈ మెథడాలజీ ఏదైతే నేను చెప్పేది ఉందో అది రీసెంట్ గా 2020 యాన్యువల్ రీసెర్చ్ పేపర్ ఆఫ్ హార్వర్డ్ యూనివర్సిటీ అండర్ ద సెక్షన్ ఆఫ్ సైకాలజికల్ స్టడీస్ అనే ఒక సెక్షన్ లో మంచి టీచింగ్ మెథడాలజీ ఏదైనా ఉందా అంటే దాన్ని రివర్స్ ఇంజనీరింగ్ అన్నారు. రివర్స్ ఇంజనీరింగ్ అంటే ఒక క్వశ్చన్ తీసుకుంటాం, ఆ క్వశ్చన్ సాల్వ్ చేస్తూ కాన్సెప్ట్ నేర్చుకుంటాం, దాన్ని రివర్స్ ఇంజనీరింగ్ అంటారు. అదే ఫార్మాట్ తోనే నేను చెప్తా, ఎవడు అటెండ్ అయితే రెగ్యులర్ గా వాడికి రిజల్ట్ వస్తుంది. ఇఫ్ యూ వాంట్ టు మేక్ అన్ ఎక్స్క్యూజ్ దట్ నా దగ్గర నెట్ లేదు, ఆ రోజు నాకు పని ఉంది, ఆ రోజు మా అక్క పెళ్ళి ఉంది, ఆ రోజు మా అమ్మాయి పిలిచింది, అప్పుడు నేను తింటుండే, చాయ్ తాగుతుండే, అంటే లాస్ట్కి నువ్వు కూడా మళ్ళీ డిప్లొమా కాలేజ్ అనేది చదువుతావు.
ఫర్ ఎగ్జాంపుల్ నువ్వు టీకేఆర్ అంటే టీకేఆర్ అనే బిటెక్ చేస్తావు, అర్జున్ అంటే అర్జున్, ఇట్లనే ఉంటుంది లైఫ్, జరిగేది ఏం లేదు. దేవుని ముంగట దండం పెట్టి దేవుడు అన్న జీవితం మార్చింటే ఎవడు మార్చడు. నీకు నీకు నువ్వు ఒక సెల్ఫ్ ఎస్టీమ్ పెట్టుకో, నీకు నువ్వు ఒక సెల్ఫ్ డిసిప్లిన్ పెట్టుకొని పనిచేయి. అదే మనం చేసేది అంతే కదా తెలుగు పీపుల్స్ అందరం, మోస్ట్ ఆఫ్ ద టైం దేవునికి దండం పెట్టి నా లైఫ్ మారాలని కోరుకుంటాం కానీ ఒక్కరోజు కూడా బుక్ పుస్తకం పుస్తకం కాస్త రెస్పెక్ట్ ఇచ్చినాము, సరస్వతి మాత రెస్పెక్ట్ ఇచ్చినాము. సో వాట్ ఐ వాంటెడ్ టు సే ఇస్ బిలీవ్ ఇన్ యువర్ సెల్ఫ్, హ్యావ్ ఎ ఫేత్ ఇన్ గాడ్. ఇట్ షుడ్ బి ఓన్లీ ఫేత్, ఇట్ షుడ్ నాట్ బి ఎ వైల్డ్ కైండ్ ఆఫ్ సూపర్ స్టిషన్. బేసికలీ యూ షుడ్ హ్యావ్ ఎ ఫేత్ ఆన్ గాడ్, బట్ మోర్ ఓవర్ దెన్ దాట్ యూ షుడ్ హ్యావ్ ఫేత్ ఇన్ యువర్ సెల్ఫ్. మోర్ ఎవర్ దాన్ దాట్ యూ షుడ్ హ్యావ్ ఎ ఫేత్ ఇన్ ద ప్రాసెస్ దట్ యువర్ గోయింగ్. After the ECET examination, you when you realize and when you look back into your preparation, some kind of spark should be visible, ra. Itla antare nen kashtapadda na 100 ki 100% ichinanattu oka happiness undali gaani arre nen oka percent isthe baagundo result vachedi. Ee regret undoddu, aa guilt feeling undi kada mee life long jump chestadi. లైఫ్ లాంగ్ జంపేస్తుంది. నేను చెప్పేదంటే మంచిగా ప్రిపేర్ కాండి, మీ పొటెన్షియల్ యూజ్ చేసుకోండి. సింపుల్గా చెప్పేదంటే 6 గంటలే నైట్ వండుకోండి, 6 అవర్సే కంటిన్యూస్గా వండుకోండి. నైట్ 12 గంటలకు వండుకొని 6 గంటలకు లేవండి, మిగతా టైం మొత్తం బుక్స్ మీద కూర్చోండి. మీకు దొరికిన 1 మంత్ని కరెక్ట్గా యూటిలైజ్ చేసుకోండి. అర్థమైందా? ఎస్ఆర్ను ఒకసారి చెప్పండి, ఎస్ఆర్ను ఒకసారి చెప్పండి. ఇప్పుడు మీరు మిమ్మల్ని నేను గ్రీటియర్స్ అంట, ఆ గ్రీటియర్స్ గ్రూప్ లో 220 మంది ఉన్నారు కదా, వాళ్ళు గ్రీటియర్స్ కాదు. ఈ ఇక్కడ ఈ ఛానల్ ఇప్పుడు ఈ దీంట్లో 106 మెంబర్స్ లో 20 మెంబర్స్ అటెండ్ అయ్యారు కదా, మీరు గ్రీటియర్స్. మీకు పేషెన్స్ ఉంది కాబట్టి ఇంతసేపు ఉన్నారు, పర్సిస్టెంట్ ఉన్నారు కాబట్టి మీరు రిప్లై ఇస్తున్నారు, అన్నిటికన్నా ముఖ్యంగా హార్డ్ వర్క్ చేస్తున్నారు కాబట్టి ఇక్కడ వరకు వచ్చిల్లు. సో మీరు ఇదే 3 పారామీటర్స్ నెక్స్ట్ 1 మంత్ మొత్తం తీసుకెళ్తే, ట్రస్ట్ మీ ఈ 20 లో 20 సీట్స్ పెడితే కనుక ఉస్మాన్ యూనివర్సిటీలో మీ 20కి 20 మంది మా జూనియర్స్ అవుతారు. మా వినయ్, మసి, అశ్విత్, శ్రీనివాస్, ఫనిరాజ్, ప్రశాంత్ అన్ మా యొక్క జూనియర్స్ అవుతారు. మీ ఇంకా మనం కలిసి మంచిగా గేట్ ఇంజనీరింగ్ సర్వీసెస్ అన్ని ప్రాక్టీస్ చేద్దాం. సో మోర్ ఓవర్ దెనే బ్రదర్ నన్ను ఒక ఫ్రెండ్ లా ట్రీట్ చేయండి, మంచిగా కలిసి చదువుకుందాం, కలిసి క్రాక్ చేద్దాం. ఓకేనా? మంచిగా కలిసి చదువుకుందాం, మంచిగా క్రాక్ చేద్దాం. ఓకేనా? లాస్ట్ కి నేను రేపు మంచి ఎక్స్ప్లెయిన్ చేస్తాను నీట్గా, ఇప్పుడు టైం అయిపోయింది కాబట్టి. లాస్ట్ కి ఇప్పుడు మనకి స్కూల్లో డిసిప్లిన్ చేయడం కోసం జై హింద్ అని పాట పాడిపిస్తారు, వంద మందరం అని పాట పాడిపిస్తారు. మనకి పాట అంటే ఏం లేదు, ఒక హ్యాష్ ట్యాగ్. ఏంది హ్యాష్ ట్యాగ్ ఏం చెప్పండి ఒకసారి, మనకి హ్యాష్ ట్యాగ్ ఏంది మనకి ఒక్కసారి చెప్పండి. అదే మన లైఫ్ లో క్వాలిటీ. అసలు నా పేరు సంతోష్, నా ఇనిషియల్ జీ. జీ అంటే మా ఇంటి పేరు గందే, గందే కాదు గ్రిటియర్ అయిపోదా. మనం వాడే లాస్ట్ క్లాస్ అయినప్పుడు ఒకటే ఫాలో అవుతాం ప్రోటోకాల్, ఏంది #IAMAGrittier అని కూడా అనొచ్చు, ఏదైనా అండి, సింపుల్ గా #IAMAGrittier అంతే, రైట్? ఓకేనా? #IAMAGrittier అందరు పెట్టేసేద్దాం, పెట్టేసి ఇంకా సైన్ అవుట్ చేసేద్దాం. ఓకేనా? యా పెట్టేసండి, ఇప్పుడు వెళ్ళిపోకండి. ఒకటి చెప్తా, ఈరోజు సెషన్ మోర్ ఓవర్ దెన్ కాన్సెప్ట్స్ ఒక క్యూరియాసిటీని డెవలప్ చేయడానికి ట్రై చేసిన. క్యూరియాసిటీ అంటే చిన్నప్పుడు మనకు ఒక్కటే కష్టం అనిపించింది, అబ్బా ఒక్కసారి చెప్పండి. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ చిన్నప్పుడు క్రికెట్ చూస్తుంటే మనం ఏమనుకున్నాం, అరే క్రికెట్ ఆడదాం అనుకుంటుంది. మనం ఇంకొకటి ఏదైనా చేస్తుంటే అది కూడా చేయొచ్చు అనిపిస్తుంది, ఇంకొకటి చేస్తుంటే అంటే చిన్నప్పుడు మనకు తెలియదు అనమాట, ఇది ఇంపాసిబుల్ అనే వర్డ్ మనకి ఎవరు నేర్పలేదు చిన్నప్పుడు. సో ఆ చైల్డ్ లైక్ మెంటాలిటీని తీసుకురావాలి. మనకి ఈ డంబ్ ఇండియన్ పీపుల్స్ యొక్క ఐడియాలజీ ఏంటంటే మెచ్యూరిటీ అని చెప్పి మన లోపల చైల్డ్ ని చంపేస్తున్నారు. మనం ఏంది, మనం ఎప్పుడు చైల్డే ఉండాలా? మన యొక్క డెసిషన్స్ మెచ్యూరిటీ మీద డిపెండ్ ఉండాలి, కానీ మన యొక్క క్యూరియాసిటీ మాత్రం చిన్నపిల్లలకే ఉండాలా. ఓకేనా? #IAMAGrittier. సో హెన్స్ లైక్ మీరు ఎవరైతే 20 పేపర్లు ఉన్నారో కన్సిస్టెంట్గా ఎఫర్ట్స్ పెట్టండి. నా యొక్క ఎఫర్ట్స్ కూడా నేను మంచిగా నెక్స్ట్ మంత్ లో పెట్టడానికి ట్రై చేస్తాను, ఎందుకంటే నెక్స్ట్ మంత్ C2Q సిరీస్ స్టార్ట్ చేస్తా. అప్పుడు మోతం మోగిపోద్ది, థియేటర్ వెళ్ళిపోద్ది, నిజం చెప్తున్నా. అప్పుడు అసలు వేరే లెవెల్ ఉంటుంది సిరీస్. అప్పుడు అంటారు మీరు, అన్న ఎన్ని రోజులు ఎడిక్కున్నావు అన్న, మాకు ముందు నుంచి చెప్తే బాగుండు కదా అని అంటాం. అంత బాగా చెప్తా, కానీ నేను చెప్పేది మాత్రం గుర్తుండి పెట్టాడు చెప్తా, అదైతే ఫిక్స్. మీరు చూస్తున్నారు కదా అన్ని కాన్సెప్ట్స్, ఇది బట్టి పట్టండి అని చెప్పి నేను ఒక్కసారి చెప్పండి నాకు. ఎస్ సార్, బట్టి పట్టమని ఒకసారి చెప్పినా? నిజం చెప్పండి, జెన్యున్ ఉండండి. సరే నేను చెప్పిన ఏ ఒక్క టాపిక్ అయినా బట్టి పట్టాల్సిన అవసరం మీకు వచ్చింది, ఒకటి చెప్పండి. ఇప్పుడు ఆపండి కామెంట్స్. ఇప్పుడు నేను చెప్పిన ఏదైనా కానీ కన్సెప్చువల్ గా మీరు డిరైవ్ చేయగలుగుతారా? మీకు ఏది గుర్తు రాకపోయినా కండిషన్స్ ఇస్తే డిరైవ్ చేయగలుగుతారా లేరా? అంటే ఏంది, మీరు యాక్చువల్ ఇంజనీర్సా కాదా? ఏ సార్ను
సో నాకు ఇదే కావాలా. ఎవరైతే నేను చెప్పిన గైడ్ లైన్స్ రిలీజియస్ గా, ఇప్పుడు నిజం చెప్పాలంటే భగవద్గీతకు మనం అంత వాల్యూ ఇవ్వం కానీ ఖురాన్ కి కూడా కొంతమంది అంత వాల్యూ ఇవ్వరు, కానీ బైబిల్ కి చాలా మంది వాల్యూ ఇస్తారు క్రిస్టియన్స్. ఎందుకంటే వాళ్ళు దాన్ని రక్తం లెక్క ఫీల్ అవుతారు. మనం కూడా సీనియర్స్ చెప్పేటిది, మీ పేరెంట్స్ చెప్పేటిది రక్తం లెక్క ఫాలో అవ్వాలా? ఒకటే చెప్తున్నా, యూ షుడెంట్ హ్యావ్ ఎ రిగ్రెట్ ఇన్ యువర్ లైఫ్ దాట్ ఐ ఐ షుడ్ గివ్ ఎవ్రీ అవన్స్ ఆఫ్ మై బ్లడ్ ఇన్ మై ప్రిపరేషన్. ఆ టైం రావద్దు మనకి. ఎవ్రీ సింగిల్ సెకండ్ ఫ్రమ్ రైట్ నౌ యూ షుడ్ ఇన్వెస్ట్, యూ షుడ్ పుట్ యువర్ ఎవ్రీ అవన్స్ ఆఫ్ యువర్ బ్లడ్ ఇన్ ద ప్రిపరేషన్. యూ షుడ్ ఎంజాయ్ ద ప్రాసెస్, యూ షుడ్ థ్రైవ్ ద ప్రాసెస్, బట్ యూ షుడ్ నాట్ ఎక్స్పెక్ట్ ద రిజల్ట్స్. యూ షుడ్ ఎంజాయ్ ద ప్రాసెస్ అంతే. లైక్ ఓకేనా, అందరు రాసండి, ఐ విల్ ఎంజాయ్ ద ప్రాసెస్. ఒకటి రాసండి, రాసెస్ చేయండి, ఐ విల్ ఎంజాయ్ ద ప్రాసెస్. ఒకసారి రాసండి, ఐ విల్ ఎంజాయ్ ద ప్రాసెస్. ఈ ప్రాసెస్ ఏదైతుందో దాన్ని ఎంజాయ్ చేస్తా లైఫ్లా. అరే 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 వినయ్, అరే మస్సి, అరే అశ్విత్, అరే శ్రీనివాస్, ఆ టైం ఉండేది రా. ఒక అన్నిట్లో చెప్పింది నాకు జూన్ జూన్ ఐ థింక్ మీకు జూలై అనుకుంటా, జూలై ఫస్ట్ ఎగ్జామ్ అంటే అన్న నాకు జూన్లో చెప్పిండ్రా, జూన్ 1 మంత్ ఒకటి ఉందిరా, అది లైఫ్ చేంజింగ్ ఉండేరా. అప్పుడు నేను ప్రాసెస్ని ఎంజాయ్ చేసినారా, నేను చదవలేదురా అప్పుడు, నేను ప్రాసెస్ని ఎంజాయ్ చేసినారా. ఆ ప్రాసెస్లో నేను డిప్లొమా క్యాండిడేట్ అని కాలేదురా, నేను ఇంజనీర్ అయినారా, ఇంజనీరింగ్ అప్పర్స్ తెలుసుకున్నారా అని ఒక ఫేస్ని క్రియేట్ చేస్తాను నెక్స్ట్ 1 మంత్. నాకు కావాల్సింది ఏంటంటే మీ నుంచి మనీ కాదు, ఫీడ్బ్యాక్ కాదు, మీ నుంచి నాకు కావాల్సింది హార్డ్ వర్క్, పేషెన్స్, పర్సీవరెన్స్. ఆ మూడు నాకు ఏడ కనబడితే అంటే క్లాస్కి మీరు వచ్చి రెగ్యులర్గా ఆన్సర్స్ ఇస్తూ నాతో కమ్యూనికేట్ అయితే మీకు వస్తుంది. సో నేను చెప్పేది ఏంటంటే ఇఫ్ ఐ క్యాన్ క్రాక్ ఈ సెట్, దెన్ యూ విల్ డెఫినెట్లీ క్రాక్ ఈ సెట్, బికాస్ యూ హ్యావ్ ఏ పవర్ఫుల్ రిసోర్సెస్, నథింగ్ బట్ ఇంటర్నెట్. సో యూ కెన్ డిఫీట్ దిస్ వరల్డ్, యూ కెన్ డిఫీట్ దిస్ వరల్డ్ విత్ బై యూజింగ్ ద ఇంటర్నెట్. సో దాట్స్ వాట్ ఐఎమ్ క్రియేటింగ్ ఎ రెవల్యూషన్ ఇన్ డిప్లొమా. మీరు చూస్తే డిప్లొమా పీపుల్ని హెల్ప్ చేసాడు, ఏ నా కొడుకులు ఇవ్వడం అని కదా, ఎవడైనా హెల్ప్ చేస్తాడా? ఎంత మంది స్టేట్ ర్యాంకర్స్ వచ్చారు మనం ఎప్పటి నుంచో, ఒక్కరిని హెల్ప్ చేసేలా స్టార్ట్ చేసేలా. అరే నేను నాకు ఎంత రిగ్రెట్ అంటే నాకు ఒక సీనియర్ వచ్చి నాకు సెకండ్ ఇయర్లోనో ఫస్ట్ ఇయర్లోనో చెప్తే నేను ఒక రిజల్ట్ వేరే లెక్క తీసుకున్నట్టు ఉంది, కానీ నాకు ఎవరు చెప్పేటోళ్ళు లేరు. కానీ మా తమ్ముళ్ళు, మా చెల్లెలు, నా ఫ్రెండ్స్ ఎవరికైతే ఉన్నారో వాళ్ళకి ప్రాబ్లం రావద్దు. నేను తెలుసుకున్న ప్రతి విషయం మీతో షేర్ చేయాలా, కలిసి ఎదుగుదాం, కలిసి ఇండియాని ఒక మంచి పొజిషన్, ఒక మంచి డెవలప్డ్ కంట్రీ. ఈ జనరేషన్, మన జనరేషన్ డెవలపింగ్ అనే పదం వినదు, మనం సచ్చే లోపు డెవలప్డ్ అని చెప్పి పేరున్నారు. ఇంకా మనం సివిల్ ఇంజనీర్స్, ఇన్ఫ్రాస్ట్రక్చర్ ఒక నెక్స్ట్ లెవెల్ తీసుకెళ్ళాలి. అర్థమైనా? సో దిస్ ఇస్ వాంట్ ఐ వాంట్ టు మెన్షన్. అండ్ ఐఎమ్ సో ప్యాషనెట్, సో డెస్పరేట్, సో గ్రిట్, ఐఎమ్ హ్యావింగ్ సో మచ్ ఎనర్జీ to be with you, to teach you, to learn with you people. So I only need that a commitment from your side that you should attend. Okay, attend ayito attend pakka aitha end varaku aitha ante idi pettanu okasari nenu evaraithe idi pettilo screenshot iskunda vallu okka class attend kaakapoyina vallu nenu pampiya evaraithe confident unnaro vallu idi attend చేస్తా ఎవరైతే కాన్ఫిడెంట్ గా నాకు ర్యాంక్ వద్దు, అట్లీస్ట్ నెక్స్ట్ మంత్ ఒక్క క్లాస్ కూడా ఏంటంటే నా షార్ట్ నోట్స్ నాకు పంపిస్తే, ట్రస్ట్ మీ, మీరు ఎస్ఎస్సీ జేఈ క్రాక్ చేస్తారు నా నోట్స్ ఫాలో అయితే. మా ఫ్రెండ్ ఒక అబ్బాయికి ఎస్ఎస్సీ నేను పంపిస్తే మనకి 142 మార్క్స్ వచ్చినాయి నోట్స్, అంటే నా నోట్స్ అంత బాగుంటాయి. అది కావాలంటే మీరు నెక్స్ట్ క్లాస్ ప్రతిదీ రావాలి. ఇండైరెక్ట్ గా మీరు ఇస్తారు, ఎంతమంది చూద్దాం, 16 మెంబర్స్ ఉన్నారు, ఎంతమంది బెటర్ చూద్దాం. థమ్స్ అప్. 1 2 3 4 5 6 7 8 9 10 11 12 12 గాయత్రి ఆల్రెడీ 12 13, అంటే ఇంకొక ముగ్గురు రారనమాట. ఓకే, ఇంకొక ముగ్గురు రారు, పర్లేదు. నాకు కావాల్సింది నేను ఎప్పటి నుంచో చెప్పేది ఒకటి, నాకు 10 మెంబర్స్ వస్తే చాలు. నేను స్క్రీన్ షాట్ తీసుకుంటా. సిద్ధార్థ, హరి, ఉదయ్, రాజు, వినయ్ కుమార్, జ్యోతి, అనుష, కావ్య, సుష్మిత, అరక్య, గాయత్రియ, వీళ్ళకి నేను రెగ్యులర్ గా టచ్ లో ఉంటా. మీరు ఎవరైతే నాకు ఒకసారి టెలిగ్రామ్ లో ఒక ఆప్షన్ ఉంటుంది అనమాట, ఏంటంటే పర్సనల్ గా మెసేజ్ చేసే ఆప్షన్. ఎవరైతే ఇప్పుడు నాకు ఇట్లా థమ్స్అప్ పెట్టిలో వాళ్ళ పేరు చెప్పి నాకు చెప్తే నా దగ్గర స్క్రీన్ షాట్ ఉంది కాబట్టి వాళ్ళకి పర్సనల్ గైడెన్స్ ఇస్తా, వీళ్ళుండే మీతో మాట్లాడి కూడా మీకు క్లారిటీ ఇస్తా. రోజు మీతో ఒక 30 మినిట్స్ రోజు కాల్ మీ డౌట్స్ క్లియర్ ఇస్తా. రమేష్ ఇప్పుడు పెట్టండి మనోడు చూడు, ఇదేదో దివాళీ ఆఫర్ ఇచ్చినాయి కదా, అందరికి 10 నిమిషాలు ఫోన్ చేసి రోజు మాట్లాడతాను అనేసరికి అందరు మెసేజ్లు పెడతారు. ఎంత నాకు అక్కర్తి కదా, హ్యూమన్స్ కదా. సో నేను చెప్పేది ఏంటంటే రోజు మీతో ఒక్కొక్కరితో లైక్ అందరితో కష్టం కానీ రోజుకి ఒక 5-6 మెంబర్స్తో మాట్లాడి మీ డౌట్స్ క్లియర్ చేయడానికి ట్రై చేస్తా, పర్సనల్ గైడెన్స్ చేయడానికి, పర్సనల్ మెంటర్షిప్ చేయడానికి, మీ యొక్క ప్రాసెస్ ని ఎంజాయ్ చేసి డైరెక్షన్ చూపించడానికి. ఎందుకంటే ప్రతిదీ ఎంజాయ్ చేయలేం మనం, ఎంజాయ్ చేసే విధానం కనుక్కోవాలా. యూ షుడ్ నాట్ చేంజ్ ద సిచ్యువేషన్, యూ షుడ్ చేంజ్ ద అప్రోచ్. మీకు లైఫ్ లో వచ్చేది డెస్టినేషన్ వస్తూనే ఉంటుంది, కానీ ఆ సిచ్యువేషన్ లో మీరు అప్రోచ్ చేంజ్ చేస్తే ప్రాసెస్ అనేది ఎంజాయ్ అవుతుంది. ఓకే దెన్, ఓకే బాయ్. మరి Is it okay for everyone? Yeah then. Okay, bye greeters.
బాయ్ బాయ్ గ్రిటియర్స్ యా దెన్ ఓకే దిస్ ఇస్ యువర్ జిఎస్కే గ్రిటియర్ సంతోష్ కుమార్ సైనింగ్ ఆఫ్.